ตอนปลาแดก สวัสดีค่ะ มาพ้อกันอีกแล้วจ้ะ กับช่องกุ้งพากินบ้านๆ นะจ๊ะ มื้อนี้กุ้งพามากินหมากม่วงเนาะจ๊ะ มาลักหมากม่วงกินเนาะจ๊ะ มีฮอดหอมแดงให้เนาะจ๊ะ หมากม่วงกะปอกไว้เรียบร้อย มาเบิ่งจ้ะพี่น้อง หมากม่วงปอกไว้ให้กินเรียบร้อยแล้วจ้ะ มาลักหมากม่วงพ่อจ้ะมื้อนี้ แจ่วแซ่บๆ เนาะจ๊ะ แจ่วปลาแดกเฮา มาจ้ะพี่น้อง มาซิมเบิ่งเนาะจ๊ะ เอ้า เพิ่นคือมาปอกหมากม่วงไว้ให้คักแท้เนาะจ๊ะ หอมแดงพร้อม มาจ้ะ บัดนี้ซิมเบิ่ง โอ้ย เบิ่งจ้ะ พี่น้องเบิ่ง ป๊าด น้ำปลาแดกข้นๆ เนาะจ๊ะ หมากพริกเน้นๆ เลย ซิมก่อนบัดนี้ กรอบ โอ้ แซ่บแฮง ส้มมะม่วงกินคาต้นแบบนี้แซ่บแฮง โดยเฉพาะมะม่วงพ่อ ตอนปลาแดก อันนี้น่าจะเป็นปลากระดีเนาะจ๊ะ ป๊าด พี่น้อง คักอีหลี มา โอ้ ปลาแดกนัวแฮง มาเด้อจ้ะ แซ่บๆ นำกัน ตอนปลาแดกเน้นๆ พี่น้อง หอมแดงพ่อเพิ่นก็มาห้อยไว้ให้ แซ่บคัก หอมแดงหักคือสดบางอย่างนี่ แซ่บ ปากกินคานี่เลย แบบว่าขวัญบ่หลุดเนาะจ๊ะ เดี๋ยวพ่อเพิ่นสิให้ เบิ่งจ้ะ พ่อเพิ่นเฮ็ดแบบใส่ถุงไว้เนาะจ๊ะ ใส่ถุงไว้ ย่านงัวกิน เพิ่นแพงเนาะจ๊ะ มากินของพ่อแซ่บขนาดใด แซ่บๆ จ้ะพี่น้อง มะม่วงอันนี้ ออกส้มๆ เนาะจ๊ะ กรอบๆ ระวังมือเด้อ บอกเจ้าของ แซ่บแฮง เหมือนมาแล้วปะ ลองมาลงแจ่วใกล้ๆ ตอนปลาแดกก็มี พริกเน้นๆ มันส้มยามแลง แซ่บคัก ฟ้าวกินจักหน่อย พ่อเพิ่นสิมาเอางัวเข้าคอกมาจ้ะ